मैं इस में कहना चाहता हूं, क्या आदि योगी केवल 15,000 साल पहले ही हुए हैं? क्या इससे आगे भी थे? केवल 15,000 साल पहले ही आदि योगी माना महादेव हुए हैं, इसके बारे में बताऊंगा। परम शांति। आज मैं बताऊंगा आदि योगी माना शिव शंकर माना महादेव, तो उनकी उत्पत्ति कब होती है, उनका सृजन कौन करता है, उसका क्रिएटर कौन है, और वो हिमालय में जैसे शंकर पार्वती के नाम से जाने जाते हैं, शंकर पार्वती उनकी रचना है, गणेश कार्तिकेय, तो ये सभी जो हिमालय में कितने साल से रहते हैं, तो जो सद्गुरु नाम के जो गुरु हैं उन्होंने बताया कि वो 15,000 साल पहले वो वहाँ आए, मतलब हिमालय में 15,000 साल पहले आए, ऐसा सद्गुरु ने बताया। अब उन्होंने अपने अपनी वाणी में कई जगह बताया कि मैंने कोई वेद उपनिषद कुछ भी नहीं पढ़ा, जो भी कहते हैं अपने मन से कहते हैं, वेद उपनिषद के आधार से नहीं कहते। तो वेद उपनिषद क्या कहते हैं, हमारे जो वेद उपनिषद पुराण क्या कहते हैं, कि शिव शंकर जो शंकर पार्वती हैं जो हिमालय में रहते हैं उनका काम क्या है। हमारे ब्रह्मांड में त्रिदेव बोला जाता है, त्रिदेव ब्रह्मा विष्णु शंकर, त्रिदेव बोला जाता है, ब्रह्मा द्वारा सृजन, विष्णु द्वारा पालना और शंकर द्वारा विनाश। तो धरती पर विनाश कब होता है, तो धरती पर जब विनाश होता है तो विनाश शंकर द्वारा विनाश कराया जाता है। तो चार युग पूरा होने पर सत्युग त्रेता द्वापर कलयुग, चार युग पूरा होने पर धरती पर अर्ध प्रलय शंकर द्वारा किया जाता है, शंकर का काम होता है अर्ध प्रलय किया जाता है, चार युग में अर्ध प्रलय होता है। तो चार युग का समय कितने समय का होता है, 43,20,000 साल। चार युग का समय कलयुग 4,32,000 साल, इससे डबल द्वापर, इससे 3 गुना त्रेता, इससे 4 गुना सतयुग, तो टोटल मिला के चार युग का समय होता है 43,20,000 ईयर्स। तो 43,20,000 ईयर्स हमेशा चार युग पूरा होते हैं, अर्ध प्रलय होता है हर युग में। तो हर युग में तो हमारा जो समय देखो कि ब्रह्मांड का जो हमारा ब्रह्मांड जो बना है, ब्रह्मांड का पहला पराध पूरा हो गया और अब ब्रह्मांड का दूसरा पराध चल रहा है, और दूसरे पराध का ब्रह्मा का पहला दिन और सातवां मन्वंतर उसका 28 का युगांतर चल रहा है। तो 28 का युगांतर माना 28 बार चार युग घूम चुके हैं, तो 28 बार चार युग घूम जाते हैं तो 71 युगांतर बराबर एक मन्वंतर होता है और 14 मन्वंतर बराबर एक कल्प होता है। तो इतने सारे कल्प और मन्वंतर और युगांतर होते हैं कि ब्रह्मा का एक दिन बराबर एक कल्प होता है, और एक कल्प के अंदर 14 मन्वंतर, 14 मन्वंतर में एक मन्वंतर में 71 युगांतर होता है। तो अभी 28वां युगांतर चल रहा है, तो 28 बार तो अर्ध प्रलय किए, तो 28 बार अर्ध प्रलय हुए, तो वो शंकर द्वारा अर्ध प्रलय हुए, और हर मन्वंतर में शंकर द्वारा पूरा पूरा धरती पर पूरा मन्वंतर भी शंकर द्वारा विनाश होता है। पूरा मन्वंतर में भी जब मन्वंतर एक 71 युगांतर पूरा होता है तब पूरा धरती पर पूरा मन्वंतर होता है, तो मनुष्य रूप का टाइम पूरा मनुष्य सृष्टि खत्म हो जाता है। तो मनुष्य सृष्टि भी महादेव शंकर तीसरा नेत्र खोल के आग जला के पूरी धरती पर आग लगा देते हैं, और पूरी धरती पर पूरा मनुष्य सृष्टि या टोटल सृष्टि खत्म हो जाती है मन्वंतर में। तो क्या उसी टाइम नहीं होते? तो आदि योगी माना महादेव कब से है धरती पर, पहले पराग में भी होंगे कि नहीं होंगे? पहले पराग जो चला, पहले पराग का जो 50 साल, ब्रह्मा के 50 साल को पहला पराग और दूसरे पराग ब्रह्मा का 50 साल, तो पहले पराग पूरा हुआ, तो क्यों पहले पराग में भी जब अर्ध प्रलय प्रलय कल्प प्रलय होते थे तो क्या महादेव नहीं होंगे? अर्ध प्रलय प्रलय करने के लिए धरती पर अर्ध प्रलय प्रलय महादेव करते हैं, कल्प प्रलय भगवान विष्णु करते, शिव में प्रवेश करके 12 सूर्य की राशि, 12 सूर्य की
अग्नि पैदा करके पूरे भूल तीनों लोक और नीचे सात पाताल लोक को जलाकर भस्म कर देता है, और महाकल्प प्रलय में पूरा ब्रह्मांड का विसर्जन होता है। वो मैं कई बार बोल चुका हूँ। तो मेरे को तो आज जो कहने का था कि जो बुद्धिशाली है, जो ज्ञानी है, वही समझ पाएंगे कि हर कल्प में भी, जब से भी ब्रह्मांड बना, जब से मनुष्य सृष्टि बनी, और मनुष्य सृष्टि में जब ब्रह्मा द्वारा सृजन हुआ, तो जो पूरा ब्रह्मांड बनाया गया उसमें त्रिदेव बनाए गए, आदि आदि देव, आदि शिव, आदि शक्ति द्वारा, ब्रह्मांड की आदि शक्ति द्वारा, आदि शिव आदि शक्ति जो शिवपुरी में रहते हैं, उन्होंने त्रिदेव की रचना की, और पूरा ब्रह्मांड द्वारा, ब्रह्मा द्वारा सृजन। पुरानी वीडियो देखोगे तो ब्रह्मा ने सात आदि पुरुष बनाए, मतलब सब सप्तर्षि जैसे, मतलब सात ऋषि जैसे परम पुरुष बनाए, सात परम पुरुष, और सात लोक बनाए, तो देवता बने, फिर और देवता से मनुष्य बने, ये सब पूरी है। तो हमेशा महादेव रहते हैं, नहीं रहते, आप सोचो। कल्प प्रलय करने के लिए तो विष्णु का काम है, कल्प प्रलय विष्णु करता है, अर्ध प्रलय प्रलय महादेव करते, तो क्या 15,000 साल पहले ही महादेव की उत्पत्ति हुई है? इस पे आप अपनी सोच लगा सकते हो। ज्ञान के आधार से जज करो कि किन में कितना ज्ञान है। पूरे ब्रह्मांड का ज्ञान, ब्रह्मांड के आदि मध्य का ज्ञान, अनंत कोटि ब्रह्मांडों का ज्ञान, गैलेक्सी मना आकाश गंगाओं का ज्ञान, निहारिका का ज्ञान, जो हमारे वेदों उपनिषद में लिखा है, उनके आधार से सोचो। परम शांति। बेहद परम महाशांति बापूजी, आदि योगी 15,000 సంవత్సరాల పూర్వమే ఉంటారా అనే ప్రశ్నకు ఆది అనాది శివుడి యొక్క రహస్యం ఏమిటి అనేటువంటి విషయం గురించి చెప్తున్నటువంటి హిందీ వీడియో మీరు ఇప్పటివరకు విన్నారు. దీనికి తెలుగు అనువాదం. బాపూజీ అంటూ ఉన్నారు, ఈరోజు నేను చెప్పదలుచుకున్నది సద్గురువు అనేటువంటి ఆయన ఆది శివుడు, ఆది యోగి అంటూ కేవలం 15,000 సంవత్సరాల పూర్వమే ఉన్నాడు అని చెప్పుకుంటూ వచ్చారు. అంటే 15,000 సంవత్సరాల పూర్వం ఆయన లేడా? 15,000 సంవత్సరాల పూర్వం కూడా ఆయన ఉన్నాడు. ఆది యోగి అంటే ఎవరు? మహాదేవుడు. ఆయన గురించి ఇప్పుడు నేను చెప్తాను, వినండి అంటున్నారు బాపూజీ. ఆది యోగి అనగా శివశంకరుడు అంటే మహాదేవుడు. ఆయన యొక్క రచన ఎవరు చేశారు? ఆయన్ని క్రియేటర్ ఎవరు? హిమాలయాల్లో ఇప్పుడు ఉంటున్న శంకరుడు ఎవరి యొక్క రచన? మీకు తెలుసు, శంకరుడు పార్వతి హిమాలయాల్లో ఉంటారు అని. వీరితో పాటే గణేశుడు, కార్తికేయుడు కూడా ఉంటారు. వీళ్ళందరూ హిమాలయాల్లో ఎన్నో కోట్ల సంవత్సరాల నుండే ఉంటూ ఉన్నారు. కానీ సద్గురు అనేటువంటి గురువు గారు, ఆది యోగి 15,000 సంవత్సరాల పూర్వం అక్కడికి వచ్చారు అని చెప్తూ ఉన్నాడు. అంటే శంకరుడు అంతఃకృతం ఎక్కడున్నాడు? అప్పుడు రావటం ఏంటి అంటే, హిమాలయాలు 15,000 సంవత్సరాల పూర్వమే హిమాలయాల్లోకి ఆయన వచ్చాడు అని చెప్తూ ఉన్నారు. అయితే ఒక్కోసారి ఈ యొక్క సద్గురు అనేటువంటి గురువుగారు, నేను వేదాలు ఉపనిషత్తులు ఏమీ చదవలేదు, నా మనసులోకి వచ్చింది చెప్పేశాను, చెప్తూ ఉంటాను, వేదాలు ఉపనిషత్తుల ఆధారంగా నేను చెప్పడం లేదు అని అన్నాడు. వేదాలు ఉపనిషత్తులు ఏమంటున్నాయి అని నేను చెప్తాను, వినండి అంటున్నారు బాపూజీ. మన వేదాలు ఉపనిషత్తులు పురాణాల్లో కూడా
శంకరుడు పార్వతి హిమాలయాల్లో ఉండేవారు. వారి యొక్క పనేమిటి అంటే, శంకరుడు త్రిదేవుల్లో ఒకడు. బ్రహ్మ విష్ణు శంకరుని కలిపి త్రిదేవులు అంటారు. బ్రహ్మ ద్వారా రచన, విష్ణు ద్వారా పాలన, శంకరుడు ద్వారా వినాశనము. అంటే భూమి పైన ప్రళయాలు, వినాశనం జరుగుతున్నాయి. అనేక మన్వంతరాల నుండి, అనేక చతుర్యుగాల నుండి, అంటే ఆయన ఉన్నట్టేగా. ఈ భూమి పైన ఎప్పుడు వినాశనం జరిగినా అది శంకరుడు మూడో కన్ను తెరిస్తేనే, శంకరుడు ద్వారానే జరుగుతుంది. శివుడు శంకరు ద్వారా చేయిస్తాను అని చెప్పారు. నాలుగు యుగాలు పూర్తవటంతో సత్యత్రేత ద్వాపర కలియుగాలు పూర్తవితే భూమి మీద అర్ధ ప్రళయాలు శంకరుడు ద్వారా జరుగుతూ ఉంటాయి. శంకరుడు యొక్క పనే అది, అర్ధ ప్రళయం ప్రళయం చేయటం. నాలుగు యుగాల్లో మరి అయిపోయినతోటే అర్ధ ప్రళయం జరుగుతూ ఉంటుంది. అసలు నాలుగు యుగాలు పూర్తవ్వటానికి 43,20,000 సంవత్సరాలు, కలియుగం 432,000 సంవత్సరాలు. దీనికి డబల్ ద్వాపరయుగం, 3 రెట్లు త్రేతాయుగం, 4 రెట్లు సతయుగం. టోటల్గా కలిపి 4 యుగాల సమయము 43,20,000 సంవత్సరాలు. మరి 4 యుగాలు పూర్తవుతే అర్ధ ప్రళయం భూమి మీద జరుగుతుంది కదా. ప్రతి యుగంలో కూడా మరి వేల సంవత్సరాలే ఉన్నది శాస్త్రాల లెక్క ప్రకారం. మరి బ్రహ్మాండం తయారయ్యి కూడా బ్రహ్మకు ఫస్ట్ పరార్థం పూర్తయింది. ఈ బ్రహ్మాండం రెండో పరార్థంలో ఉన్నది. మొదటి పరార్థం అనగా బ్రహ్మకు 50 సంవత్సరాలు అంటే ఎంతకాలం అయిపోయింది? బ్రహ్మకు రెండో పరార్థంలో ఫస్ట్ రోజు 7వ మన్వంతరంలో 28వ చతుర్యుగం అంటే ఎన్ని చతుర్యు 28 చతుర్యుగాలు పూర్తయిపోయినాయి. ఒక్కొక్క చతుర్యుగానికే 43,20,000 సంవత్సరాలు ఉంటే కేవలం 15,000 సంవత్సరాల పూర్వం ఆదియోగి శంకరుడు రావటం ఏంటి? 71 యుగాంతరాలు పూర్తి అయితే ఒక మన్వంతరం పూర్తవుతుంది. 14 మన్వంతరాలు పూర్తవుతే ఒక కల్పం అవుతుంది. ఇలాగా మరి 14 మన్వంతరాలు పూర్తయితే ఒక కల్పం, యుగాంతరం, మన్వంతరం, ఇవన్నీ కూడా మీకు తెలిసిన విషయమే. బ్రహ్మకు ఒక రోజు అంటే 14 మన్వంతరాలు పూర్తవ్వాలి. మరి అప్పుడు ఈ మహా ఆదియోగి లేరా? ఇప్పుడు 28వ యుగాంతరం నడుస్తుంది. 28 సార్లు అర్ధ ప్రళయాలు జరిగినట్టే కదా. 28 సార్లు శంకరుడు ద్వారా ఈ ప్రళయ కార్యక్రమం జరిగింది. ప్రతి మన్వంతరంలో శంకరుడు ద్వారా పూర్తిగా భూమి పైన వినాశనము, కల్ప ప్రళయం కూడా జరుగుతూ ఉంటుంది. మన్వంతరంలో కూడా 71 యుగాంతరాలు ఉన్నాయి. మనువు సతురూప టైం కూడా పూర్తయితే మరలా ఇంకొక మనువుతోటి సృష్టి ప్రారంభమవుతుంది. మహాదేవుడు శంకరుడు త్రినేత్రం ఓపెన్ చేయటం, భూమి దగ్ధం అవ్వటం జరుగుతుంది అని అంటూ ఉంటారు. పూర్తు మను సృష్టి కూడా టోటల్గా కథం అయిపోతుంది మన్వంతరంలో. మరి ఆయన లెక్క ఏ విధంగా చెప్పారు? ఆదియోగి అంటే మహాదేవుడు ఎప్పటి నుండి భూమి మీద ఉన్నారు? ఫస్ట్ పరార్థం నుండే ఉన్నాడు, రెండో పరార్థం నుండి కూడా నడుస్తూనే ఉన్నాడు. పరార్థము అంటే 50 సంవత్సరాలు. బ్రహ్మకు 50 సంవత్సరాలు పూర్తయింది. 250 సంవత్సరంలో ఫస్ట్ రోజులో ఉన్నాడు. ఫస్ట్ రోజు చూసుకుంటేనే 198 కోట్ల సంవత్సరాల పైనే అయింది. అర్ధ ప్రళయాలు, ప్రళయాలు, కల్ప ప్రళయాలు ఎన్నో. మరి మహాదేవుడు లేకుండా, శంకరుడు లేకుండా ఇవన్నీ ఎలా జరుగుతాయి? ఇవన్నీ శాస్త్రాల్లో రాసి ఉన్నాయి. చూడండి మీరు కూడా, నేను చెప్పింది రైటో రాంగో అంటున్నారు బాపూజీ. అర్ధ ప్రళయం ప్రళయం చేయటం కోసం
తప్పకుండా మహాదేవుడు ఉండాలి. కల్ప ప్రళయం అయితే విష్ణువు చేస్తారు. శివుడు లో మరి సూర్యుళ్ళు 12 సూర్యుళ్ళ అగ్నిని కలిగిస్తూ ఉంటాడు విష్ణువు. 3 లోకాలు పైన, క్రింద 7 లోకాలు మొత్తము భస్మమవుతాయి. మహాకల్ప ప్రళయంలో పూర్తి బ్రహ్మాండమే విసర్జన అవుతుంది. ఈ విషయం నేను చాలా వీడియోలో చాలాసార్లు చెప్పే ఉన్నాను అంటున్నారు బాపూజీ. ఈరోజు నేను చెప్పేది ఏమిటి అంటే, ఎవరైతే తెలివిగల వాళ్ళు, బుద్ధిశాలి ఆత్మలు, జ్ఞానులుగా ఉంటారో వారు ఎవరు ఏది చెప్పినా కూడా అది రైట్ ఎంతో రాంగ్ ఎంతో అర్థం చేసుకుంటారు. ప్రతి కల్పంలో కూడా బ్రహ్మాండం తయారవుతూనే మరి పూర్తిగా సృష్టి బ్రహ్మ విష్ణు శంకర్లు రచన జరుగుతూ ఉంటుంది. మను సృష్టి తయారవుతుంది. మను సృష్టిలో బ్రహ్మ రచన ఉంది. బ్రహ్మాండం మొత్తాన్ని రచన చేశారు త్రిదేవులు. ఇంకా ఆదిదేవు, ఆదిశివు, ఆదిశక్తి ఈ బ్రహ్మాండం ఆది నుండి ఉండనే ఉన్నారు. ఆదిశివు, ఆదిశక్తి శివపురిలో అకారి రూపంలో ఉంటే బ్రహ్మ ద్వారా రచన చేయమని త్రిదేవులను సృష్టించారు. ఆ పాత వీడియోల్లో కూడా వినండి. బ్రహ్మ తన సృష్టిలో సప్త ఋషులను, సప్త పురుషులను, ఆది పురుషులను తయారు చేశారు. ఈ సప్త ఋషులు వారు సప్త లోకాలను తయారు చేసుకున్నారు. తర్వాత దేవతలు తయారయ్యారు. దేవతల నుండి మానవులు అయ్యారు. ఈ పూర్తి ప్రాసెస్ కూడా నేను వీడియోలో చెప్పాను అంటున్నారు బాపూజీ. ఇక మహాదేవుడు సదా ఉన్నట్టే మనం ఈ బ్రహ్మాండం యొక్క చరిత్ర శివ పురాణంలో, విష్ణు పురాణంలోనూ తప్పకుండా ఈయన గురించి ఉంది. అందుకని మీరు ఆలోచించండి, కల్ప ప్రళయం, అర్ధ ప్రళయం, కల్ప ప్రళయం విష్ణువు చేస్తే, అర్ధ ప్రళయం శివుడు చేస్తే, మరి మహాదేవుడు చేసినట్టే కదా. 15,000 సంవత్సరాల పూర్వం మహాదేవుడు ఉత్పత్తి అయ్యింది అనటం కరెక్ట్ కాదు. మీరు కొంచెం ఆలోచించుకొని అర్థం చేసుకోండి. జ్ఞానం యొక్క ఆధారంతో జడ్జిమెంట్ చేసుకోండి. ఇది జ్ఞానానికి సంబంధించిన విషయం, పూర్తి బ్రహ్మాండానికి సంబంధించిన విషయం. బ్రహ్మాండం యొక్క ఆది మధ్య అంతం వరకు జ్ఞానం ఉన్నది. శాస్త్రాల్లో అనంతకోటి బ్రహ్మాండ జ్ఞానము ఉన్నది, అనగా గెలాక్సీ ఆకాశ గంగ యొక్క జ్ఞానము ఉంది. నిహారిక అనగా పరం మహా బ్రహ్మాండము యూనివర్స్ యొక్క జ్ఞానం ఉన్నది. మన వేదాల్లోనూ ఉపనిషత్తుల్లోనూ అక్కడక్కడ కొన్ని హింట్స్ అక్కడక్కడ రాయబడి ఉన్నాయి. డీటెయిల్గా లేకపోవచ్చు. డీటెయిల్గా మీకు ఇంకా దీని వివరం కావాలి అంటే బాపూజీ దశరథ్ భాయ్ పటేల్ తెలుగు ఛానల్లో బాపూజీ చాలా స్పష్టంగా బోర్డు మీద బొమ్మలు వేసి చిత్రాల ద్వారా బ్రహ్మాండము, గెలాక్సీ, యూనివర్సులు, రచన, పవరు, పర్సంటేజీ, కళలు, ఆత్మల రచన, ఆకారి నిరాకారి సృష్టి, ఆకారి సృష్టి, సాకారి సృష్టి, కళలు డౌన్ అవ్వటము ఎలాగా అని పూర్తిగా బాపూజీ చెప్పనే చెప్పారు. మీరు మా ఛానల్ని సబ్స్క్రైబ్ చేసి గంట సింబల్ని ప్రెస్ చేస్తే బాపూజీ పెట్టేటువంటి వీడియోలన్నీ నోటిఫికేషన్ రూపంలో మీకు వస్తాయి. అచ్చా పరంశాంతి, నమస్తే, ధన్యవాదాలు. బేహద్కే బేహద్ పరంపరం మహాశాంతి హై, మహాశాంతి హై, మహాశాంతి హై, నమస్తే.